ต๋อนนี้จะเป๋นต๋อนหื้ออุ้ยเล่า เอาเล่า เล่าของบ่าเก่า บ่าเก่าว่าจังใดอะ ว่าสมัยก่อนตะกี้หม่อนบอกผมว่า ต่อ อยู่เดิน อ๋อ คนบ่าก่อนอยู่เดินนี่ลำบากขนาดกาอุ้ย ลำบากขนาด เปิ้นหื้อกิ๋นนี่ สมมุติเกิดลูกมาปุ๊บ เกิดแม่หล้ามาเนาะ ก่อนจะเกิดมานี่เยียะใดพ่องนั้น ก่อนจะเกิดมาเยียะใดวะ ก่อนจะเกิดนี่เปิ้นหื้อกิ๋นอะหยัง จิเอะกิ๋นหยังพ่องก่อ เออ ก่อนตี้เฮามานี่ โอ้ เปิ้นหื้อกิ๋นกล้วย หมู่มานนั่นนะ ต๋อนมันมานี่นะ คนบ่าเก่าเปิ้นบ่หื้อ หื้อกิ๋นของหนัก ของหนัก ของส้ม ของหวาน ของมัน ของ เปิ้นหื้อกิ๋น เปิ้นกั๋วลูก ลูกอ้วนในต๊อง อ๋อ มันจะเกิดบ่ได้ มัน เกิดลำบาก เกิดลำบาก อี้เนาะ เพราะสมัยก่อนนี่ผ่าตัดลำบากบ่มีเนาะ มีต๋ายลูกเดียว เปิ้นกั๋วลูกในต๊องจะอ้วน เออ กั๋วลูกจะอ้วนนะ แต่ตั๋วใหญ่เนาะ ตั๋วใหญ่ เปิ้นก็เลยเกินบ่หื้อกิ๋น บ่หื้อกิ๋น กล้วยก็บ่ได้ กล้วยถืกหยาดแต๊ๆ หื้อกิ๋นเกิ่งแก่น เกิ่งแก่น ของมันเนาะ ของมันก็ตึงหื้อกิ๋นหยัง หื้อกั้นหมดอะ กั้นหมดเลย จี้เนาะ จี้ก็หื้อกิ๋น กิ๋นแกงกิ๋นหยังหื้อกิ๋น กิ๋นอยู่ แต่เปิ้นหื้อกิ๋น หื้อกิ๋นหนักอะ ผักนี่ได้อยู่ ได้กิ๋นข้าวต๋ามเดิม ครับ ข้าวนี่กิ๋นได้ เป๋นหยัง ก็กิ๋นแกงเป๋นหยังนะ ครับ เป๋นของเล่นของหลอดโฮ่หลอดเฮาเนี่ย หยังเปิ้นหื้อเนี่ย สักอย่าง อ๋อ สักอย่าง ป้อจายก็เหมือนกั๋น ครับ ป้อจายนี่ เปิ้นเป๋นคนไถนาอี้เนาะ ครับ ไถนาควาย เอาเขต ยับเขตมาใส่ถงเสื้อ เปิ้นก็บ่หื้อใส่ ลูกจะเป๋นน้ำเต้ย อ๋อ เปิ้นว่าอี้ ถ้าเป๋นคนป้อนี่นะ ป้อเป๋นป้อ เป๋นป้อ ป้อมันนะ ครับ แล้วก็หลอดโฮ่หลอดเฮานี่ก็กั๋วมันอ่องได้ บ่หื้อหลอด อ๋อ อันป้อจายก็เปิ้นจะฝังทุกอย่าง เปิ้นหื้อขุดฝังหยังสักอย่าง ครับ มันจะเกินไปมันจ๋ม อ๋อ มันว่าอี้นะ ครับ ปลูกกล้วยปลูกอ้อย บกตังบ่อง แป๋งโฮ่แป๋งเฮา เปิ้นจะหื้อเยียะ ป้อจายหื้อกำเหมือนกั๋น หื้อกำเหมือนกั๋น กำเหมือนกั๋น มันกั๋วลูกเกิดบ่ได้ มันจะต๋าย ต๋ายลูกเดียวก็เกิดบ่ได้ ต๋ายลูกเดียวอะ มันบ่มีฮูญา อี้สมัยก่อนแม่ยังอุ้ยต๊องนี่ก็ใค่จะต๊องบ่ใหญ่เนาะ ใหญ่เก่าก้า ต๊องใหญ่ไหน ใหญ่หม่องใดอ่ะ ใหญ่อยู่ ใหญ่อยู่ เออ ยัง อีหล้า ยังแม่หล้านี่เหรอ หล้านี่ก็ใหญ่แล้วก็ใก้จะเกิดมันเป๋นหยังฮู้ มันเป๋นบม เป๋นบม บม นี่บม แข้งขาบมหมด หม่อนนี่นะ แต่เกิดมาแต่ละคนน่ะเป๋นบม บมหมด กะทุกคนนี่บมหมด บม แล้วเกิดมา เขาเกิดมามันจะแวบ กำเดียวแวบหมด มันเป๋นหยังก็บ่ฮู้ อ๋อ แล้วลูกนี่ขี้ไห้ เกิดหกคน ได้เลี้ยงสองคน หกคนเนี่ย ไห้เขาไห้ก็ เอ๊ะ ต๋าย อ๋อ เอ๊ะ ต๋าย สี่คน เหลือนี่ดักไห้ต๋ายนี่ ขี้ไห้ หม่อนเกิดลูกทั้งหมดหกคน หกคน ละเสียไปสี่ สี่ เพราะเกิดมาแล้ว เกิดมาแล้วหมดหกคนน่ะ ครับ แล้วก็ไห้ มันเป๋นไห้ทั้งนั้นนะ ไห้แล้วก็ต๋ายเลย ต๋ายโลดต๋ายเลยอะ ไห้ด้านเนี่ยกะ เออ ก็ไห้เข้าไป ก็มันแอ๊กอีน่ะ มันต๋ายง่ายต๋ายเลย อินดูขนาดได้เดินไปเดินไปเนาะ อ๋อ โอ้ย ต๋ายหมดอะ คันญิงคันจายเหรอ ครับ เนี่ยนี่ก็เกือบต๋ายอันนี้ แม่หล้านี่นะ ไห้ ได้กิ๋นหยังก็จั่ง กิ๋นหยังก็จั่ง มันไห้อะ ไห้ตลอด กิ๋น หมออี้ก็ตึงไห้ ไห้นมมันก็บ่กิ๋น หยังบ่กิ๋น มันเป๋นหยังของมันก็บ่ฮู้ สมัยนั้นบ่ฮู้เนาะ บ่ฮู้ มียา มียาแล้วก็หมอก็มีตวย มีตวย อ๋อ โอ้ย มันก็บ่ได้กิ๋นยุกกิ๋นยามันยังไงเนาะ นี่มันเกิด 2501 ไงเนี่ย ครับ อ๋อ แล้วแม่หล้านี่อายุน้อยเหลือเปิ้นแล้วเนาะ ตั๋วน้อยเหลือเปิ้น ตั๋วน้อยอะ สุดท้ายอะ แล้วก็คนตี้อย่างตี้ต๋ายไปเนี่ย คนตี้ อันนั้น นั่นปี้นั่นได้เลี้ยงอยู่ ได้อายุได้ 38 มาต๋ายแหมอะ อ๋อ ต๋ายแหมเนาะ ต๋ายเป๋นอันไวรัสลงตับ ครับ ลูกมาต๋ายโฮงยาแม็กนู่น ต๋ายบ้าน เออ เมื่ออันเข้าโฮงยาแม็กแล้วมาเนาะ บ้านหลังเนี่ย นี่เนาะ อ๋อ กุมก่อนก็บ่ฮู้ เอาเมือสวนดอกเป๋นเดือน ก่อนก็ว่าเป๋นโรคกระเพาะ ปิ๊กมาแม็กได้ 17 คืนก่อน มันอยู่แม็กนี่แล้วก็เปิ้นกวด เปิ้นว่าไวรัสลงตับ ไวรัสลงตับ ได้อะ อี้ ครับ โอ้ มีเมินแล้วเนาะ โรคนี่นะ ก็บ่ฮู้อะ ก่ำลังจะเริ่มต๋ายกั๋นจัดนั่นนะ ต๋อนนั้นนะ เออ เป๋นฮาก เป๋นเลือดฮาก เป๋นเลือด ปอหมอ เกตนี่ยังเป๋น อ๋อ ต๋ายโฮงยาสวนดอกน่ะ ครับ ฮากเป๋นเลือด อ๋อ เจ๊กนี่หัว โห อีติ๋มเนี่ย มันมาใหม่เขาเฮ้ย ครับ เดี๋ยวเขาฮู้ตันเนาะ แล้วก็เดี๋ยวเน่อ ก็เลยเหลือสองคน เหลือสองคน ลูกอุ๊ยเหลือสองคน แล้วก็คนนึ่งอายุได้ 38 มาต๋าย ต๋ายแหมดีนะ เหลือคนเดียวอีกอะ ครับ แล้วหลังตี้เกิดมาใหม่ๆ เนาะ หลาน แล้วต๋อนนั้นสมัยก่อนนี่ เปิ้นหื้ออดกิ๋นอะหยัง กิ๋นอะหยังพ่องได้พ่อง ต๋อนตี้อยู่เดินเนี่ย อุ๊ย หม่อน อยู่เดินนี่ก็หื้อกิ๋นข้าวแคบ ข้าวแคบ ข้าวแคบเปิ้นแป๋งเนาะ แอนกับข้าว ข้าวจี่ เน่งๆ นะ เอามาข้าวเสียจี่ จี่กิ๋น ครับ แล้วก็เกือ เกือนี่นะ เกือเฮานี่เปิ้นเอาโค่หื้อกั๋นว่ะ กะ โค่แล้วต๋ำหื้อจี๊ แล้วก็น้ำพริกป่น กิ๋นได้นะ น้ำพริกป่นเปิ้น น้ำพริกป่นนี่คือพริกหยัง พริกป่น พริกป่น น้ำพริกแห้ง อ๋อ พริกแห้งแต่ต๋ำ แล้วเปิ้นเอาแก่นเอาไส้ออกหมด เปิ้นบ่หื้อเผ็ดนะ อ๋อ เอาบ่ได้แล้ว มันมีหยังกิ๋น เปิ้นบ่หื้อกิ๋น เอามาจี๊ข้าวกิ๋น จี๊ข้าวกิ๋น กิ๋นข้าวบ่ได้ ข้าวอุ่น ครับ ได้เป๋นเดือนปู้นน่ะ เปิ้นตึงบ่หื้อกิ๋นหยังสักอย่าง กิ๋นก็บ่หื้อ ป๋าก็บ่หื้อกิ๋นน่ะ ในต๋อนตี้อยู่เดิน อยู่เดิน บ่หื้อกิ๋นพริกป่น พริกป่นก็บ่หื้อกิ๋น เกือก็บ่หื้อกิ๋น เกือก็บ่หื้อกิ๋น จิ๊นก็บ่หื้อกิ๋น ป๋าก็บ่หื้อกิ๋นสักอย่างอะ แล้วพริกป่นนี่จะไปกิ๋นต๋อนไหนอะ ก็ก่อนใก้ปู้นก่ะ ใก้ออกเดินปู้นก่อน ใก้ออกเดิน หมอเกิ่งเดินนี่เปิ้นตึงบ่หื้อกิ๋นกำแล้วอะ เกิ่งเดินมาตั้งนั้นนะ ครับ แล้วกิ๋นหยังได้อะอุ๊ย กิ๋นข้าวจี่ ข้าวจี่ ข้าวแคบ ข้าวอุ่น ข้าวจี่ ข้าวแคบ ข้าวอุ่น ข้าวหนมเกือ ข้าวหนมกับข้าวหนมตี้ ข้าวหนมเกือ ก้นเกือ เกือน่ะ กิ๋นต๋าเนาะ สองนิ้วนี่ พอแล้ว แล้วหม่อนบ่ใค่อยากกะ ใค่อยากมันก็บ่ใค่อยาก มันตึงจ้อย มันอยากหยังอะเนาะ แล้วต๋อนนั้น แล้วอยู่ในเดินนี่ห้ามออกเฮินกะ ออกเดินก็ไหวหย่งไหวแหย่งเนาะ ไหวหย่งไหวแหย่ง มันอ่อนน่ะ อ่อน แล้วบ่หื้อออกนอกห้องก่อ ได้อาบน้ำก่อ อาบ ต้ม ต้มอาบ ต้มเอา ใบเป่า ใบเป่า อ๋อ เป่าหลงๆ ต้มเอาเหล้าเปิ้นเอา ลนไฟหนังตลอดอะ ครับ ใบเป่านั่นนะ ใบเป่า ใบเป่า ใบเป่าต๋องแตกเนี่ยกะ เป่าบ่ได้ ทำได้นี่ เป่า เป่าบ่ได้ เป่าบ่ได้ เปิ้นฮ้องเป่าหลวงนี่เนาะ เอามากำไหนเพ่ๆ อะ มาลนไฟมันอุ่นหนังนั่นเนาะ สุมาเน่อ แก่นน่ะ อ๋อ ก็ แล้วก็ ใก้ออกเดินมาก็ได้กิ๋น ก็เปิ้นก็ได้สัก 20 วันอีกแล้วเนาะ 20 วัน 20 วันนี่เปิ้นก็จะไปซื้อจี้หมู มาล้างเกือล้างหยัง เอาเปือกกอก ครับ เปือกกอกมาต๋ำ ข้าวกั้น ข้าวปิ้งกิ๋นกั๋น วันแรกนะ ไก่เกยเนี่ยมันได้กิ๋นอะ ครับ กิ๋นจี้หมูก่อน อุ้ย กิ๋นน้ำก่อน อันนั้นให้มัน โอ้ย กิ๋นน้ำ กิ๋นจี้หมูแล้วก็ ไปกิ๋น ไปลืม ป๋า น้ำหื้อยายธิดาเน่อ เอาก็ได้ เป๋นหยังอะเจ้า สุมาเต๊อะ ยายจั่งเหี่ยวมัน ขี้คร้าน ไปเนี่ย อ๋อ ลำบากขนาดนั้นนะเนาะ หม่อนเนาะ โอ้โห สมัยก่อนนะ ฮะ ก่อนกิ๋นจะอื่นมันผิด มันต๋ายอะ ฮะ ถ้าผิดนี่มัน ต๋ายอะ มันผอมอยู่แล้ว มีเหลือมียังแล้ว ก็กิ๋นของ แสลง แสลงสักหน่อย บ้านเนาะ บ้านโป่งหนองนี่ยังมีคนนึ่ง แก๋งน้อยข้องได้ ต้มนะ ครับ น้อยข้องยาวๆ นะ ต้มกิ๋นต๋ายเลยอะ อ๋อ ปลาอมอะ เกี่ยวกับอาหาร มันจะเกี่ยวกับอย่างอื่นก็มันจะ เปิ้นว่าเป๋นพิษเดิน แสดงว่าช่วงนั้นร่างก๋ายมันอ่อนแอ ร่างก๋ายมันมีอะ อ๋อ ครับ อ๋อ แล้วมันสาบก็บ่ได้ เปิ้นมือสาบอยู่ในเฮือนมันค่ำ สาบก็บ่ได้เลย บ่ได้ สาบ เปิ้นเคี้ยวหยังไหม้ หยังนะ ครับ หมู่นี่เปิ้นก็บ่หื้อเผาไฟไหน เผาไฟ เผาหยัง ดมมันก็ต๋าย อันแสดงสมัยก่อนถ้าเปิ้นฮู้กั๋นเนาะ ถ้าบ้านไหน บ้านตี้เปิ้นเกิดใหม่ เปิ้นจะบ่เผา บ่เผาหยังอะ เปิ้นฮู้ เคี้ยวน้ำปูน้ำป๋าหมู่นี่บ่ได้ก็มาสาบต๋ายอะ สาบน้ำปูนี่ก็ต๋ายเลย ต๋าย ถ้าบางคนสาบได้ก่อ มันจะเป๋นบางคน ฮู้ บางคนก็สาบได้ แล้วบางคนตี้ว่ามันต๋าย มันฮู้ มันขึ้น มันเจ้า ครับ มันกัด มันกัด อ๋อ มันก็ต๋ายอะ มันกัด ต๋ายจักแล้ว มันกัดอะ มันกัดแล้วมันขึ้น ขึ้น ขึ้นก็ลมจัก ลมพิษ จักเลย แล้วก็เลยต๋าย ลมพิษเดินก็เลยหลวดเลยอีเนี่ย ครับ เจ้า มันอ่อนแอ มันได้กิ๋นหยัง มันเป๋นบางคน เนาะ มันผอมอยู่หั้นนี่เนาะ ครับ มันถามหยังไปได้ ครับ ยาหยังก็บ่มี เกลือก็ตะโค้ยก็นี่ เกลือก็กิ๋น โอ้ มา เกลือปู้นะ ตำ เกลือแม่นะ อัน จะมีเกลือปู้นะ คนเดียวนี่เนาะ เกลือปู้เม็ดยาวๆ อะจ้ะ มันจะมีเกลือปู้เกลือแม่ เกลือปู้นี่เม็ดยาว ต้องเอาเกลือปู้น่ะมาควงเฮา มาควงเฮาต๋ำ ยายก็ได้กิ๋น อ๋อ ยายก็เกยกิ๋นกั๋นนะ เกยกิ๋นเจ้า ฮะ อยู่เดือนก็ หน่ออันนั้น ยังใค่น้อย ยังใค่เหลือยายน้อย สมัยนั้นหน่อไร่อย่างเดียวนี่กะ อันนี้ยังรุ่นน้อยเนาะ หมอหนังเขา ได้กิ๋น ได้กิ๋นหน่อไร่ ครับ กับขนมเกลือ ขนมเกลือเนี่ย ขนมเกลือตี้ชวนได้แป๊บน้อยๆ ตี้มัดนึ่งมีสี่แก่นน่ะ ต้องเป๋นขนมเกลือ เจ้า ขนมเกลือ เปิ้นฮ้องขนมเกลือ ข้าวเจ้าก๊นเนาะ แล้วข้าวเจ้าก๊นใส่เกลือ อันนั้นกิ๋นได้ อ๋อ แล้วก็อย่างอื่นนี่จะบ่ได้กิ๋นเลย กิ๋น ครับ เกลือคั่วกับหน่อกับขนมเกลือ อ๋อ เต้าเขาออกเดือน ได้กิ๋นข้าวจี่ ถึงจะได้กิ๋น กับข้าวแคบกับข้าวน่ะ ถึงจะได้กิ๋นจิ๊นหมูนะ ออกเดือนแล้วก็ถึงจะได้กิ๋นจิ๊นหมูต้ม เออ ได้ 20 วันไว้ก่อนน่ะ อันนี้ออกเดือนก่อน นี่ได้ 20 วันเปิดจิ๊นมาหื้อกิ๋น กับหน่อหมากปู้เนี่ย เออ หน่อหมากปู้ เอ๊ะ เอาหน่อมาต้มกับนั่นก่ะ หน่อหมาก แม่ หน่อหมากปู้ น้ำพริกป่นนั่นก่ะ ครับ หาว่าลำขนาดก็ได้กิ๋นดีก็ได้ นี่ก่ะ หรือ อุ้ย บ่เถิงอุ้ย ฮ้อน มันเย็นแล้วเหรอ เย็นเนาะ เย็นเนาะ อินดูอุ้ย อินดูหม่อน โอ้ นักแก โอ้ นักแก เต๋อเป๋นคนเก่านี่ เดี๋ยวนี้เกิดมาสุข มีบุญนักก็มีสุข สุข ครับ และตุ๊กข์ ครับ เกิดมาอยู่เดือนก็บ่ได้อยู่สมัยเดียว ได้หยังได้หมดแหละตุ๊กเงิน แล้วเมื่อก่อนมันเงินมี มันสุข ครับ คนละเฮือนเนี่ย มันคนมีสักตั๋วอะ สตางค์อะ ครับ เปิ้นอยู่แอ่วกั๋นเป๋นกลุ่มเป๋นกลุ่ม เปิ้นก็บ่เป๋นหยังน่ะ ซุมกิ๋นข้างใน เปิ้นก็ซุมเม้ง เปิ้นก็เก็บเอายา เปิ้นก็ซอยเอา หม่อนได้กิ๋นปลาไหลเหรอ ต๋อนใก้จะเกิดได้กิ๋นน้ำปลาไหลก่อ ฮู้จักปลาไหล ปลาเยี่ยนน่ะ ปลาเยี่ยนน่ะ เออ มัก โอ้ย บ่ใจ้ บ่ใจ้ว่ามัก ต๋อนใก้จะเกิดอะเปิ้นหื้อกิ๋น ยังเกยได้กิ๋นก่อ มี อ๋อ ได้กิ๋น เปิ้นหื้อเกิดง่าย หื้อมันลื่นมันไหลนี่แหละ เออ เหมือนมานนั่นก่ะ ก่อน เหมือนมานเฮาใก้จะเกิดอะ อีแก่ๆ มานแก่ๆ นั่นน่ะ เต็งมันยังฮู้อยู่ก่ะ ได้กิ๋นสองตั๋ว น้ำมันแจ่ก่ะ วันละตั๋ว วันละตั๋ว เออ เอาแจ่น้ำ แจ่เนี่ย กิ๋นน้ำ กิ๋นว่า เออ เอาน้ำคาวมันกิ๋นเนี่ย สักกืน แล้วก็เอาตบหัวเสียนะ หื้อมันลื่นมันไหล มันเกิดง่ายเนี่ย เปิ้นมีสูตรของเปิ้นเนาะ เออ สูตรของเปิ้น เออ เคล็ดลับเปิ้น เสียดายผมบ่ได้เป๋นคุณแม่ มีบุญคนเดียวมีบุญ คนมีเงิน กิ๋นเกิ่งแก่น ช่องเงินง่ายเงินได้นะ สบาย แล้วก่อนคนละเฮือนมันจะมีตังค์สักบาท เนาะ อันบ้านนี่ ไม้เปลือกเปลือก ไม้ตะเข็บตั๋วหมู่นี่นะ ครับ เปิ้นก็ตึงป้อมมาแป๋งเฮือน เปิ้นจะเอาไม้บง แล้วก็ไปเกี่ยวคามามุงมาหมด เปิ้นจะ อ๋อ เปิ้นจะเคิกั๋นอย่างอี้ลูก ครับ ไม้เปลือกเปลือกเต็มบ้านเต็มเมือง สมัยก่อนนี่เนาะ เปิ้นเอา เรื่องเฮือนนี่บ่เดือดร้อนเนาะ เดือดร้อนอยู่ ยังหื้อก็ได้ เปิ้น ครับ เปิ้นอยู่แป๋งอย่างอี้ แล้วก็ดังไฟบนหั้นเนาะ ครับ บนเฮือนหั้นเนาะ ครับ เปิ้นจะอยู่ดินอย่างเดียว อ๋อ แป๋งสูงหมด สูงหมดเนาะ ไม้เปิ้นมาตัดเอา มาขอไม้เสานะ ครับ นี่ก็ไม้บงไม้สังก็เอาเกี่ยวคา เดียวนะ ผิดเดือน เมื่อผิดนะ ขนาด ปีไหนเปิ้นก็จ้วยกั๋นเป๋นหลัง หลังนี่เป๋นหลังคาก่ะ นี่กิ๋นแก๋งจิ้นแก๋งไก่หยัง เจ้า เป๋นเฮือน เป๋นเฮือน ซ้อน ซ้อนเอา ซ้อนเอาเนาะครับ ฝานนี่เปิ้นก็สานเอา ครับ เอาไม้บงไม้สานใส่ ไม้เปลือกเปิ้นจะเอาไม้ เดี๋ยวนี้ไม้มีบ่มีสักต้น หายากแล้วเนาะ ยากนะ ไปแอ่วไปนี่ ตี้บ้านตี้สวน ใผจะเอาไหนก็ได้ ใส่รถเข็น เขามามัน เออ กับฟัน ใส่รถเข็นนั่งล้อนะ นั่งรถอยู่ไว้นั่นนะ ครับ เขาเอา เปิ้นจะเอา นี่หื้อเปิ้นก็ใหญ่น้อย ใหญ่ปอกิ๋น ครับ ปลูก เออ กิ๋นหื้อหน่อย ครับ ปี๋หน้าเอาตี้ใหม่ ครับ เป๋นปี๋หน้าเอาตี้ใหม่ เปิ้นจะเอาตี้เก่าอย่างเดียว อ๋อ แต่มีตะไคร้นะ มีตองเป๋นตีบนะ ก็อันนี้อู้เถิงสมัยก่อนนะเนาะ เป๋นอี้เนาะ เออ สมัยก่อน สมัยก่อนจะเป๋นอี้แต๊ อย่างอี้แต๊ๆ ผมบ่ตัน มันเกิดบ่ตัน อันนี้หน้าบุญน่ะ คนเดียวเป๋นบุญ ครับ ก๋านก็บ่ได้เยียะนี่ เขาโทรเอาน้องว่าเลี้ยงควายว่า มันตุ๊กขนาดแล ตึงเอาน้องตวย เอาน้องก็เอา ตึงเลี้ยงควายตวย บ่ไปไหนหรอก ไปวันนี้เอาน้องเห เอี้ย เออ กะ ไปอะ อ๋อ วันนี้ไปอะ เลี้ยงงัวเลี้ยงควายเอี้ย เออ กะ เลี้ยงควาย ควายมีข่อยกู้หลังเฮือนนี่ ต๋อนนั้นสมัยนั้นมีควายบ้านหลังไหนกี่โต๋ โอ้ ห้าโต๋ เจ็ดโต๋ 10 โต๋น่ะ หลังนี่มีเป๋น 10 ปายนี่ อ๋อ เจ้านี่นะ ครับ เจ้าตี้ข้างๆ นี่นะ บ้านยายนี่มีเจ็ดโต๋ เจ็ดโต๋ บ้านนี้ก็เจ็ดโต๋ ครับ มีข่อยกู้หลังเจ็ดโต๋ แปดโต๋นะ อ๋อ ไปเลี้ยงควายกั๋นในป่าในปู๊นน่ะ ห่อข้าว อันคนก็ห่อข้าวไป ครับ เปิ้นหื้อมาเลี้ยงควายกับเลี้ยงน้องอย่างเดียว เปิ้นก็ค่ำนะ คนเก่านะ หน้าตี้เนาะ เลี้ยงควายก็เลี้ยง เลี้ยงปอก็เลี้ยงนำเลย เลี้ยง ปอสอง เอาแล้วก็เวลาถ้าเลี้ยงน้องคืออยู่บ้าน อยู่บ้าน แต่ถ้าไปเลี้ยงควาย เลี้ยงควายก็ห่อข้าว ห่อข้าวติด ติดไป แล้วน้องเหรอ น้องก็เปิ้นจะเอามาตวยหื้อพ่องกั๋น ยังฮู้ลูกเปิ้นยังมาก้มหลายกั๋นนะ เปิ้นยังมายังอาหาร อ๋อ ฮะ บาง เดี๋ยวยายจะเอาน้องไปตวยเลี้ยงควายตวยก่อ เอาเมือมันหน่อยแล้วก็ หน่อยแล้วไป เอาเมือเลี้ยงควายก็ แม่ก็อยู่บ้านก็ยังฮู้สักอย่างอ่ะ นี่ก๋านบ้านเป๋นกั๋น อ๋อ เป๋นกั๋น นี่ไฮ่ ก็ อ๋อ เปิ้นนี่ไฮ่ก็ เฮาเอาน้อง เปิ้นมาไฮ่ เปิ้นมาไฮ่สวนนี่ นี่มาปลูกพริกปลูกของกิ๋นนี่ก่ะ ครับ เอาอั้นเลยเนาะ แต่ต๋อนก็มี ครับ แล้วต๋อนเลี้ยงควายนี่ฮ้องเพลงตวยกั๋นนี่ ฮ้องเพลงบ่จ้างอ่ะ ยาย เป๋นหมู่กั๋นนี่ ควายเป๋นหมู่ คนนั้นเจ้าคนนั้นมาอุ้ม ก็เป๋นหมู่เป๋นกุ่มเป๋นกุ่มกั๋นหลาย อ๋อ หลายคน เวลาเตียวออกจากบ้านไปนะ ไล่กั๋นว่าคนเจ้าใผเจ้ามันเนาะ เจ้าใผเจ้ามัน เริ่ม เริ่ม เริ่มอ่ะ แล้วควายมันบ่ดีมาเปาะกั๋นกา เปาะเหรอ มันก็เป๋นหมู่ได้หมู่นั่นเนาะ อ๋อ ควายมันก็ฮู้เหมือนกั๋น ฮู้กะ อ๋อ หมู่นั่นมันก็ทัด หมู่นั่นทัด หมู่นั่นทัดไป เขาก็อยู่ด้วยกั๋น ทัดไป ทัดไป ทัดไปเนาะ ทัดไป แยกกั๋นมาบ้าง อ๋อ แล้วก็อยู่ในจุ่มเดียวอันนี้เนาะ จุ่มเดียวกั๋น แล้วก็มันก็บ่แยกกั๋น เมื่อเลี้ยงก็มันต้องอยู่กุ่มใผกุ่มมันเนาะ อยู่เลี้ยงตี้ก๋างต้งกา โอ้ เฮา นี่กะเฮาตี้วันออกนี่แม่นหมด เปิ้นจะมีบ้านนี่ มันเป๋นแพะ เป๋นต้นไม้ เป๋นต้นไม้ เป๋นคา เป๋นหยังเฮานี่ อ๋อ เป๋นเฮา เริ่มเดี๋ยวนี้มีสัก ตะอี้ก็มี เป๋นบ้านหมดอะ ตี้เลี้ยงงัวเลี้ยงควายมีอะ ครับ สมัยก่อนนี่มันเป๋นเฮาหมดเนาะ เป๋นเฮา เปิ้นเลิกเปิ้นจะ แม่นเปิ้นจะเอากั๋นนี่ อ๋อ แล้ว นี่หนองนี่ได้อะ นะ เดี๋ยวเป๋นตึกเป๋นลาวหมดอะ เนาะ สมัยก่อนนี่เป๋นหนองหมด เป๋นหนอง เป๋นหยัง เฮา ก่อนมันฮ้อนมันก็ลงหนองกะ ครับ นี่ก็หนอง นี่ก็หนอง มันมาต้มกั๋นก็ หมู่ใผหมู่มัน แล้วมีสมัยก่อนนั้นเปิ้นลักกั๋นก่อ ลักอยู่ เขา ลักอยู่ มี มันจั่งมี ควายตั๋วใหญ่ๆ ควายงานเนี่ยเปิ้นจั่งลักนะ อ๋อ ลักมี เดี๋ยวนี้มันขาดสักตั๋วเนาะ เดี๋ยวนี้มีกะ นี่ยังเปิ้นลักมาตั๋วละวันไตเนี่ย ครับ อ๋อ มัดแรงนะ ครับ มัดเอาออกจากอุ้ยตาเนี่ย ลักมาตั๋วละ ควายงานเนี่ยนะ ครับ นะ หมูลักกั๋นเนาะ หมู หมู หมูก็ลัก หมูในคอกบุเอามามีเนาะ คนเก่านะ โหดก็ได้ โหด แล้วก็อยู่ตังนั้นก็ เสือ เสือแพ้วอะ มาเลี้ยงหมู มันหื้อดี มันตึ๊ด มันมากิ๋นใช่ไหม เสือก็มีสมัยนั้น มี มันเป๋นเฮานี่ แล้วออกนี่เป๋นเฮาหมด บ่มีบ้านสักหลังเลย อ๋อ เนี่ยตั้งโฮงเลยนี่กะ เปิ้นมาตั้งโฮงเลยเจียงไฮ้อะ ครับ มาเอาเป๋นโฮงเลยเดียว เป๋นบ้าน มันลื้อหื้อหมดอะ ครับ ลื้อก็หมู่เสืออะ อ๋อ ตี้มาตั้งเป๋นหมู่บ้านนี่นะ ปุ้นอะ แถวเฮาตี้ไหนว่ามีตี้สักหน้อยอะว่ะ ครับ แล้วก็เมื่อหันนี่เออ เขาว่าอัน แต่ตี้สมัยก่อนนั้น สมัยเมื่อหม่อนเอาควายไปเลี้ยงนี่ มันเป๋นเฮาหมดเนาะ เป๋นเฮา แต่ต๋อนนี้เฮาบ่มีละ มีอะ มีสักตะอี้อะ ตะไหนอุ๊มัน ตะอี้อะ ตะอี้ก็มี นะ แล้วงาน บาทตั๋วนั้นมาอู้ในวันนั้น งาน 300,000 เงินเอี้ย ครับ ขายกั๋นเอาตี้เปิ้นวัก เปิ้นมีเงิน ตี้เปิ้นมีเงิน เปิ้นจักไว้ จักไว้ว่าเจ้านายเนี่ย ครับ ถ้าเปิ้นมาขายว่ามันดีเนี่ย อ๋อ มันอยู่เต็มหมดอะ ไร่ 300,000 กันว่ะ ไร่ 300,000 300,000 นี่นะ หมู่เปิ้น โห ดีๆ น่ะ ครับ น้ำไป ยังโฮงอบเนาะ ได้จัดหนักเนาะ โฮงอบเปิ้นมาสร้าง เปิ้นเอาไว้เป๋นตี้อันปลูกยาเปิ้นเอง เปิ้นว่า แล้วเดี๋ยวมันเป๋นเด่นขายก่ะ จักขายหมด น้อยผาย ว่าน้อยเหล็กตี้เปิ้นแขวนเปิ้นแก่นี่ได้จัดหนัก เปิ้นคนฉลาด เปิ้นเอาไว้หมดอะ ครับ เปิ้นเสียภาษีดอกหญ้าเหี่ยว เปิ้นว่าก่อนนะ เอาตะหื้อก็ได้อะ แล้วเฮาโก๋นี่ เออ ใผใค่ได้ก็มาเอา ตะใดเอาเต๊อะ ต้องเสียภาษีดอกหญ้า แต่ตึ้งๆ โก๋ภาษี อ๋อ โก๋ภาษี ตี้จริงถูกขนาดนั้นเนาะ ภาษีดอกหญ้านี่นะ เอากั๋น ไอ้โก๋ โก๋ละ อ๋อ เอาหื้ เอาหยังกำนั้น เออ น้อย แล้วหมู่เปิ้นคนมีเงินนั่นก็เปิ้นวัดเอาก่ะ ได้ขายเยียะพวกมีเงินมีทองเปเล่อเปเต๋อหมู่นั่นแหละ เป๋นหยังเนาะ อุ้ย เฮาไปตวยบ่ได้สักอย่างเนาะ สักอย่าง อย่างมันเต๊อะ ได้เล็กน้อยๆ อันนั้นเฮา ครับ หมอกพอกิ๋นนี่ก็เนาะ ครับ พอกิ๋นนี่ก็มันเหมือน เฮาก่อนนี่ก็จะได้อยู่ เฮาเยียะไฮ่มาสมัยเปิ้นเนาะ มันได้หยังสักอย่างเนี่ย หมู่เฮาก่อน ก่อนนั้นเนี่ยมันเปิ้นบ่เอาแอะ มันโก๋แอะ ก็มันน่ะ มันกั๋วนั่นน่ะ มันเอา เยียะไฮ่บ่อนนี่ เปิ้นฮ้องบ่อนนี่เนาะ บ่อน เยียะบ่อนนี่ ปี๋ ปี๋หน้าก็เอาแหมบ่อนนี่ ทุกบ่อน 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 แหวก แหวกหมด ป่านึ่งอะ เปิ้นเอาตี้เก่ามันงามนะ เปิ้นว่า ขายไปเป๋นบ่อน เป๋นบ่อน เอาละครับ ทริปนี้ อุ้ยผา หม่อนผา ยายธิดา แม่ล่า เล่าเรื่องบ่าเก่าหื้อฟัง ว่าเป๋นจาใดพ่องเนาะ ม่วนนะ ม่วน เรื่องบ่าเก่ามาม่วนนะ ครับ เดี๋ยวเฮามีเรื่องแหมก่อ มีเปิ้นเลอะ เรื่องมาแอ่วมันต้องมี ครับ อุ้ยบอกว่าเล่าม่วนก็เดี๋ยวจะบ่มาว่ะ เอาเรื่องตี้ สาว บ่าวแอ่วสาวเด้อ อ๋อ ค่ะ แล้วอุ้ยเล่า บ่าวแอ่วสาวเล่าแล้วเหรอ เล่าแล้ว เล่าแล้ว บ่าวแอ่วสาวก็จัดม่วนนำกั๋น ครับ แม่นแว่นั่นน่ะ แม่นแว่ แม่นแว่นะ แม่นแว่ แม่นแว่นี่ อุ้ยบอกว่า ถ้าเล่าหื้อหมด เดี๋ยวก็จะบ่มา มาก่ะ มาแอ่วเล่าตั๋วน้อยตั๋วน้อย อยากไหว้เนาะ อันก่ะ วันนี้เอาตึกตะอี้ก่อนเนาะ เออ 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 ตึกตะอี้ก่อน ขอบคุณครับอุ้ย เออ เออ ขอบคุณ ขออุ้ยฮักษาสุขภาพตวยเน่อ เจ้า อายุ 120 อายุ 120 เต็ม เอาฮะ